리메이크 곡 들려주세요. 나래! 나래, 스톱! 어? 어? 실례다, 실례다. 화장실 가고 싶어요? 왜 그래요? 왜 그래요, 갑자기? 빨리해, 빨리해. 어어, 매니저! 5초 세, 빨리! 아니, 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 아니. 별 보러 가지 않을래, 적재. 실패! 돈으로 웃기지 마. 적재. 아, 적재래. 자, 태양. 뭐 하는데? 적재. 별 보러, 별 보러. 가장? 적재? 정답입니다. 아! 노래죠? 퍼포먼스 아니죠? 듀엣. 오랜만에. 듀엣 가능합니까? 오오오! 이야, 이게 또 성사가 됩니다. 야, 우리 또 함께 호흡을 맞췄던 두 분이. 오늘은 노래판이네, 노래판. 동현당 바쁘네, 모시세요. 자, 매니저 모시세요. 동현 씨, 이런 거 좀 같이 해줘야지. 스텝! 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 아, 지금 메인 다수분들 나오셨는데 뭐 하는 겁니까? 스텝 빨리 나오시고. 여기 스텝 푸들 왜 이래? 스텝! 여기 스텝 왜 이래? 여기 스텝 이상해. 여기 스텝 왜 이래? 여기 스텝 왜 이래? 상태라! 매국 분이라서 우리가 오리지널 팀을 불렀어요. 오케이, 자. 헤이, 찰르스! 야야, 하이. 월어, 월어. 월어, 월어. 시트 다운, 시트 다운. 편하게 앉아서 하셔도 됩니다. 여기 스텝 아니에요. 땡큐, 땡큐, 땡큐. 아니, 같이 들어. 화면으로 들어오지 말고. 아니, 안 되지. 서로 눈을 마주쳐야 되는데. 찰스. 아니, 내가 위로 위로 위로. 오케이, 오케이. 찰스. 음악 갑니다. 자, 갑니다. 동현당 음악회. 찰스. 찬 바람이 조금씩 불어오면은 밤하늘이 반짝이더라. 긴 하루를 보내고 집에 들어가는 길에 이 생각이 문득 나더라. 어디야, 지금 뭐해? 나랑 별 보라 가지 않을래. 세 개의 띄우다, 세 개의 띄우. 너희 집 앞으로 잠깐 나올래. 가볍게 걸어다 날 걸치고서 나오면 돼. 웃어두르지는 않을게. 멋진 별자리 이름은 모르지만. 나와 같이 가줄래. 감사합니다. 고맙습니다. 성공입니다. 감사합니다. 고맙습니다. 성공입니다. 감사합니다. 감사합니다. 이렇게 해서. 텐큐, 텐큐. 틀려. 주세요. 어 크리스마스. 아 네. 안 해. 스톱. 사랑비 김태우. 아닌가? 실패. 태연. 김태우 사랑비. 정답입니다. 김태우 사랑비. 정답입니다. 내가 이거 했으면. 이게 사랑비라고? 태연 씨 나오세요. 나오세요. 예예. 나오세요. 텐구 기다립니다. 텐구 이쪽으로 오시고. 아니 왜 오빠 본인 노래를 몰라요. 아니 근데 이렇게 나왔어, 싸건? 먼저 들어가. 정답이죠. 사랑했었던 어떤 네가 떠나간 적 있겠죠. 모든 게 내 탓이라 생각이 든 적 있겠죠. 이 노래 진짜 초명곡이에요. 나 그래서 잡지 못했죠. 예스. 우와. 어떤 아픔쯤은 모두 잊을 수 있을 거라. 다른 사랑이 찾아올 거라 생각했었죠. 왜 그런데 잊지 못하죠. 텐구, 컴온. 그저 하늘 바라보며 외치자 다시 한번 나를 사랑해줘. 내 맘속 작은 바람이 비가 되어 내려오면 다시. 내 사랑이 머리에 내리면 추억이 되살아나고 가슴을 내리면 소중했던 사랑이 떠오르고 내 사랑이 입술에 닿으면 널 사랑해 내게 외치면 비가 내리는 그 길을 따라 걷다가 걷다가 걷다 보면 바라던 내가 널 기다려 와우. 이거 아이들이 다 좋아할 만한. 이거 온몸은 불쌍하다 이거. 자 다음 투자. 너무 어렵다. 아 잠깐만 잠깐만. 티아라. 나래. 나래. 티아라. 거짓말처럼. 그건 섞였어 두 개. 70% 정도. 아 뭐가 섞였어. 미주 미주. 미주. 미주 미주. 미주. 티아라 거짓말이야. 70% 정도. 거짓말. 세윤. 티아라 거짓말하고 있네. 여러분. 조금은 다이어트를 좀 하세요. 거짓말. 티아라 거짓말. 뭐라고요? 티아라 거짓말. 전답입니다. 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 우와. 티아라의 거짓말. 자 일단 나오세요. 일단 나오시고. 마이크를 하나. 잡으시기 바랍니다. 오늘은 모르는. 잘 모르는데. 본인이 원하는 분에게 선물로 드려주세요. 전달하시기 바랍니다. 그러면 나올 겁니다. 여러분. 최고의 콜라보레이션. 태진아. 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 이 노래를 몰라. 나도 모르는데. 태진아. 아이앤비유를 부르라고? 아이앤비유를 부르라고? 아이앤비유를 부르라고? 아이앤비유를 부르라고? 이 노래가. 아 진짜요? 태연 님이랑 같이 듀엣을 한번 해드리면 어떡하시죠. 너무 기대돼. 간식대. 간식대. 제가 태연 님 아이앤비유를 너무 좋아하는데. 대박. 같이 듀엣을 하면 너무 좋겠다. 아 진짜요? 아우 너무 좋다. 아우 너무 좋다. 좋은. 온다 온다. 온다 온다. 신년단 hacer 끝까지 가나요? 멋있다! Promise! 돼지나 좋은 해 다음 영상에서 만나요.